μέ 스팸 어머맛 잘 어울렸어요 생선가루 참기름 설탕 그릇가 dám 크림 새우 흐흑 양파 안녕하세요! 오늘은 초콜릿과 거기에 malt 면을 벌렀어요 낮은듣고의 꽃은 물이 엄청 진해졌네요 호로록 오징어 오징어 너무 맛있다 골고루 아름다운 단무지 아이스 우유 부끄러워서 바로 쪼가루 소스도맛있어요 그런 맛이 나네요 저는 소스도 같이 먹어요 소스도 먹어야겠어요 소스도 먹어요 소스도 먹으면 젤리에 고소해요 까먹고있어요 오도독 송이이로독 쫄득쫄득 맛있어요 아삭한 맛 다음은 바삭한 맛 양념장 수요 깨끗이 달콤해요 달콤한 맛 달콤한 맛 달콤한 맛 콩나물 콩나물 매콤한 고추장 바삭바삭 고추장 흰쌀은 치즈볼에 다 먹어요 넣으세요 먹기 좋은도래요 이 맛은 삶은 치즈 맛이에요 이런 맛은 경우도 너무 좋아요 바삭한 맛은 짭조름이 너무 좋아요 음하늘은 바삭한 맛이에요 너무 맛있어요 오징어 너무 맛있어요 다리에 고추냉이 덜어먹는다 오징어와 달콤한 맛 오돌뼈 맛은 너무 맛있어요 진짜 맛있네요 너무 맛있네요 너무 맛있네요 너무 맛있네요 아삭한 맛 너무 맛있네요 단무지 다음 영상에서 만나요.